ပိူၼ်ႈႁူတ်းငိုၼ်းမူၼ်း ၽူႈမီးပိူၼ်ႈယႃႇပေႁူႉၸွမ်းမိုဝ်းလွင်ႈ ၽူႈမီးပိူၼ်ႈႁၵ်ႉႁၵ်ႉႁွမ်ႁွမ် ယႃႇဝႃႈယႃႇၵဝ်း မႃးပၼ် ယႃႇႁဝ်းဝႃႈၶဝ်ႈလူင်းသူႇၵွၼ်ႇႁၢႆ ၽႆးငႃးလၢႆး ပူႇၵွၼ်ႇယုတ်ႈယႃႇ သင်ႇဝႃႇတႃႇမေႇ တေႇဝႃႇတု ပုတ်ႉထုၼင်ႇ ယႃႇလွၵ်ႇၵူၼ်းၽူႈမီးပိူၼ်ႈ ตักบาตรข้าวสารอาหารแห้งครับผม มีพระอยู่กี่รูปนะ 190 รูปครับ ว.2 เปลี่ยน ว.2 เปลี่ยน มีคนรับผิดชอบตรวจสอบหรือยังครับ ผมอยู่ตรงยูเทิร์น ผมตอนนี้ไลฟ์สดอยู่ พอดียังไม่ว่างเลย มีคนถือกระสอบเหรอ กระสอบคนถือเยอะ แต่ว่าไม่รู้ว่ามีใครจะเอาใส่รถเข็นไปหรือเปล่าก็ไม่รู้ โอเค เดี๋ยวให้คนอื่นทำหน้าที่เลย เดี๋ยวผมจะไลฟ์สดให้คนอื่นเขาดู โอเค เฮ้ย เกือบไป ไม่โดน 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 เกือบ แล้วเราเสบียงอยู่ตรงไหนเนี่ย แยกไฟแดง รถน้ำดื่มเราอยู่ตรงไหนอะ อยู่แยกไฟแดง ครับ ครับ ไฟแดงเขาแห้งพอดี ครับ ครับ ၸႅင်ႈၸဝ်ႈၼႃႈတီႈ တီႈမႃးပฏิบัติงาน ၸဝ်ႈပႄႇ ၸဝ်ႈပႄႇ ႁႂ်ႈၼႂ်းသင်ၶူမ်း ႁႂ်ႈပႆပိုတ်ႇ ပႆယိပ်းလႆႈလိူၺ်။ โอเคครับ สนับสนุนมา มาทำอะไร มาทำอะไร ฮะ มาทำอะไร โบกรถครับ อะไรอ่ะ เข้าไปแล้ว เข้าไปแล้ว ลูกเขา ลูกเขา ให้บอกรถไอติมครับ ให้หลบทางหน่อยครับ สวัสดีครับผม ฝากตัวหนึ่งครับ คาร์โล ทางเฮียนไว้ครับ สองสิบสอง ทางขอระวังเขาว่าอย่างนี้ จ้า ขอเชิญเงียบๆ นะครับ ทางเฮียนไว้ ร้อนไหม ไม่ร้อนใช่ไหม ไม่ร้อนครับผม งานบุญไม่เคยร้อน ไม่เหลือ บอกเลยว่าไหม้ ไหม้ไปหมดแล้ว ไหม้นี่คือแขนไหม้ใช่ไหม แขนไหม้ แต่ป้าหน่อยเลยเหรอ เออ นึกว่าแค่ตรงนี้ ไม่ ไปถึงนู่น ยาวไปถึงที่ป้าหน่อยโน่น ยาวไปถึงที่ป้าหน่อยโน่น ที่ป้าหน่อยโน่น မႃးသုင်ဢေႃႈ။ ႁႃႉ ဢေႃႈ ၵမ်းၼႆႉ လႆႈလႆႈ ပဵၼ်ၸႂ်ၵေႃႉၵၼ်ၸိူင်ႉၼႆ ဢဝ်ၵိၼ်ၼႃႇ။ ဢၼ်ၼႆႉပဵၼ်ၵေႃႈ ပဵၼ်ပွႆးတုင်းသွမ်းသၢၼ် တီႈဝတ်ႉမႂ်ႇၵုင်းထဵပ်ႈၶႃႈၼေႃႈ သႃႇထုပတိတ်ႉၼေႃႈ။ သင်ႇၶၸဝ်ႈၵေႃႈ တေမီးယူႇ 190 ပႃးၼႆႉၶႃႈၼေႃႈ။ อันนี้วันนี้ก็ที่ทางวัดใหม่สาธุประดิษฐ์ของพี่น้องไทยใหญ่เราเนาะ จะมีการตักบาตรข้าวสารอาหารแห้งนะ พระสงฆ์ก็จะมีอยู่ทั้งหมด 190 รูปเนาะ 1 ปีหนึ่งครั้งเนาะ ระวังรถ ระวังรถ เข้าไปข้างในหน่อย เออ ครับ ขอบคุณครับ กรุงเทพฯ ครับผม กรุงเทพฯ ครับ ที่แถวๆ สาธุประดิษฐ์ครับผม ถนนยานนาวาครับ เขตยานนาวา จิรดา หัวหน้า ว 2 หัวหน้า หัวหน้า ว 2 หัวหน้า แบตหมดครับ แบตหมดอีกแล้ว พระรูปสุดท้ายนี่อยู่ตรงไหนละตอนเนี้ย ถึงยูเทิร์นยัง ยูเทิร์นแล้วครับ รูปสุดท้ายยูเทิร์นแล้วเนาะ ครับ ว 2 เบี้ยวไปหน่อยเนาะ พอดียังไง อีกมืออีกข้างหนึ่งก็ต้องถือวอเนาะ ตักบาตรข้าวสารอาหารแห้ง เราจะมีทุกปีเนาะ ทุกเดือนของเดือนกุมภาเนาะ เดือนกุมภา แต่แล้วแต่วันเนาะ จิรดาข้ามมานี่ จะไปขโมยกล้องเขาเหรอ ไม่เอาหรอก လႆႈလွင်းၼႃႇ။ ဢေႃႈ เดี๋ยวเราจะไปอยู่ที่สามแยกรอเนาะ สวัสดีครับอาจารย์ สวัสดีครับ วันนี้มาทำหน้าที่อะไรล่ะ มาทำหน้าที่รักษาความปลอดภัยในด้านการจราจรของงานตักบาตรข้าวสารอาหารแห้ง ของพี่น้องชาว พี่น้องชาวไทยใหญ่ วัดสาธุประดิษฐ์ ตรงนี้เอง โอเค ขอบคุณครับ หัวหน้า อาจารย์ ครับ สวัสดีครับคุณนาย สวัสดีครับ เดี๋ยวจะไปอยู่ที่สามแยก รอถ่ายทอดสดอีกรอบหนึ่ง ที่นั่นไปไหนลอง ဢေႃႈ ယႃႇပေဢွၵ်ႇသဵၼ်ႈၶႃမႃးလႄႈၼေႃႈ ပီႈၼွင်ႉၶဝ်လႆႈဢွၵ်ႇသဵၼ်ႈၶႃမႃး ဢူဝ်ႈ ၵိူၼ်းပႆၼႃႇ တီႈၼၼ်ႈလႄႈ ၶူၼ်းၶဝ်ယဵၼ် မႂ်ႇသုင်ၶႃႈ။ ဢႃႈ တၼ်းမႃးၶိုၼ်းမိူဝ်ႈလႂ်ၼႃႇ။ မႃးလႆႈသွင်သၢမ်လိူၼ်ယဝ်ႉ။ ဢေႃႈ မႃးႁၼ်ၵၼ်ၼႆႉ။ ဢေႃႈ ယူႇၼွၵ်ႈယဝ်ႉ။ ဢေႃႈ လႆႈယူႇၼႂ်းၵၢတ်ႇၼေႃႈ။ ပီႈၼွင်ႉႁဝ်းၶဝ်ၶႃႈ ႁဵတ်းတေႃႇ ထွတ်ႇၶိူင်ႈမိၼ်ပၢၼ်ႇၶႃႈ။ မိူဝ်ႈလႂ် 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 ႁဝ်းၸွမ်းၵၼ် ဝႃႈၵၼ်ၼႃႇ ဝႃႈ မိူဝ်ႈလႂ် မိူဝ်ႈလႂ်။ ไทย ว.6 ครับ อยู่ทางเข้าวัดครับ ครับผม คนเดียวนี่แหละ ล้วนๆ เอารถติดอยู่เนี่ย ตอนนี้ผมอยู่ไอ้ตรงสามแยกเนี่ย รอไอ้เนี่ย พอดีผมถ่ายทอดสดก็เลยไม่ดูแล เขาพาเดินปล่อยเป็นระยะระยะครับเนาะ สี่แยกเลย ไปสามแยก สาม ข้ามก่อน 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 ข้ามเลย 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 ข้ามเลยก่อน ข้ามเลยก่อน ทพ.2 แจ็ค ทพ.2 แจ็ค ทพ.2 ฮะ เลยยูเทิร์นยังครับ เลยยูเทิร์นมาไกลแล้ว เลยยูเทิร์นมาไกลแล้วใช่ไหม ถูกต้อง ถูกต้อง ၸိူင်ႉၼႆ ၸွႆႈပရသၢၼ်ၼႃႇ ဢႅလ်ႇဢေႃႇ ၶူတ်ႇၼမ်ႉဝႃႈ ႁူမ်ႈၸေႈၸိူဝ်းၼႆႉ ယႃႇပေႁႂ်ႈပဵၼ်ၼႃႇ တၢင်းလင်ၼႆႉ ၶွင်ၸွမ်းတူၼ်ႈမူတ်းၼႃႇ။ มีจิตอาสามาเก็บอยู่ครับ 28 ครับ มีจิตอาสาเราช่วยเก็บขยะอยู่ครับ ครับ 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 เสือตายอะ ทรโขงเสียงไม่ออกนะ ไปพูดอยู่นั่นนะ ไม่ปิดเสียงหรือเปล่า คิดว่าตัวเองคุยวอหรือเปล่านั่นนะ เสียงโทรโขงไม่ออกเลย เสียงไม่ออกเลย เสียงไม่ออกเลย เร่งเสียงหน่อย เสียงมันเบานะ โทรโขงไม่ได้ยินเลย ฮัลโหล เออ ไปเลยพี่นั่นแหละ พี่นั่นแหละ ไปบอกเขา เออ มาถ่ายรูป มาถ่ายรูปหน่อย คนกินกาแฟ เอากล้องคุณถ่ายเลยสิ ใครถ่ายก็ถ่าย ถ่ายไปเลยครับ พอดีผมไลฟ์สดอยู่ครับ ผมไม่ว่างครับ วอข้างหนึ่ง แล้วก็ไลฟ์สดอีกข้างหนึ่ง มีรถไถเมื่อกี้โดนหัวรถหรือเปล่า ไม่โดนครับ นิดเดียวเกือบจะโดน แต่ประมาณ 2-3 นิ้วอะ แต่ไม่ทันชน อันนี้ก็เราข้ามเป็นช่วงๆ อยู่ จะติดอยู่ตรงนี้ตรงที่ อย่าไปยุ่งเป็นขนาดนั้นนะ เขาย้อนตังค์ค่ะ มันมีเจ้าหน้าที่ขนาดนี้ค่ะ เอาเนาะ ก็ได้เข้าเป็นคุ้งนี่ค่ะเนาะ ชะลอความเร็วให้ผมด้วยนะครับ ขอบคุณครับ ชะลอความเร็วให้ผมด้วยครับ ขอบคุณครับ ชะลอความเร็วให้ผมด้วยนะครับ ขอบคุณครับ ชะลอความเร็วให้ผมด้วยครับ ขอบคุณครับ ชะลอความเร็วให้ด้วยนะครับ ขอบคุณครับ ဝႆႉၵွၼ်ႇ ၵၵ်ႉဝႆႉၵွၼ်ႇ ဢိူဝ်ႈ။ นิดเดียว ใกล้จะหมดแล้ว တုင်သွမ်းၶဝ်ႈသၢၼ်ဢႃႁၢၼ် ၶဝ်ႈသၢၼ် တုင်သွမ်းသၢၼ်ႁႅင်ႈၼႆၼေႃႈ။ တၢင်းထႆးၵေႃႈႁွင်ႉဝႃႈ ตักบาตรข้าวสารอาหารแห้ง ၼေႃႈ။ มาทำอะไรเนี่ย มาทำอะไร มาเที่ยว มาเที่ยว ဢိူဝ်ႈ ၶဝ်ႈ ၾင်ႇပုၼ်ႉၾင်ႇၼႆႉၶႃႈၼေႃႈ၊ ႁဝ်းတူၺ်းၼေႃႈ ႁဝ်းတူၺ်းၸဝ်ႈၼႃႈတီႈ ႁဝ်းဝႃႈ ပၼ်ၶႃႈၼေႃႈ ၶႃႈၼေႃႈ ႁဝ်းတူၺ်းၵၼ်ၶႃႈၼေႃႈ ၸဝ်ႈၶူး ၶႃႈၼေႃႈ ႁဝ်းတူၺ်းၶႃႈၼေႃႈ ယႃႇပေလႅၼ်ႈၶႃႈ ယႃႇပေလႅၼ်ႈ။ မီးထႅင်ႈၽၢၵ်ႇၶွင်ၶႃႈၼႃႇ။ ႁဝ်းတူၺ်းၶႃႈၼေႃႈ။ 160 ၶႃႈၼေႃႈ။ ဢေႃႈ ဝၼ်းၼႆႉ လႆႈၶႃႈလၢတ်ႈၵႂႃႇမိူၼ်ၵၼ်ၼႆ ၽိတ်းၶႃႈၼေႃႈ ဝၼ်းၼႆႉၼေႃႈ 190 ၼႆႉ ၸဝ်ႈၼေႃႈ။ ၶၢတ်ႈၵႂႃႇ ၶၢတ်ႈၵႂႃႇ 30 ၼေႃႈ။ လိူဝ်သုတ်းၶႃႈ ၸဝ်ႈၶူး မီးသပိတ်ႉၶႃႈ။ တၢင်းလၢင်းၼႆႉ မီး 190 ၶႃႈ။ တႄႉဝႃႈ ယူႇၵျွင်းထႆး ဢမ်ႇလႆႈမႃးၼႆယဝ်ႉ။ ဢေႃႈ မူတ်းလႅဝ်း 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 မူတ်းလႅဝ်း။ สวัสดีครับ ขอยืมแว่นตาหน่อยได้ไหม ไม่ได้ เต็มบอล ทำไมขี้เหนียว จ่ายยังเนี่ย ค่าเนี่ย จ่ายแล้ว 2 บาท 50 มั่วละ มั่วละ จ่ายไปเมื่อกี้นี่ไง ครับผม ขอบคุณครับ ขอให้ได้บุญเช่นกันครับ คนที่มาเข้ามาชมก็ขอให้ได้บุญเช่นกันนะครับ วัดนี้ก็อยู่ข้างในวัดอะ รถใหญ่เข้าได้ไหม ตอนนี้ก็หมดละ มีรถตามเก็บข้างหลัง เดี๋ยวเรารอ อ๋อ ระวังรถด้วย ระวังรถด้วย เข้ามาข้างในหน่อย รถเดี๋ยว พร้อมกลับเลยค่ะ เออ กลับเลย ระวังด้วยครับ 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 ชะลอความเร็วด้วย ชะลอความเร็วด้วย ชะลอความเร็วให้ด้วยครับผม โอเคเนาะ แค่นี้ก่อนเนาะ เดี๋ยวเข้าไปอันนี้ก่อนเนาะ นี่กาแฟหมอเสง กาแฟหมอเสงครับ เพื่อสุขภาพครับ